ތުއްތު ކުދިން ހަމަގައިމުވެސް ވަރަށް ހައިރާން ވާ ކަމެއް ޝަހުވެސް. ވަރަށް ތުއްތު ކުދިން ވެސް މިހާރު ޑައިވިންނަށް އެ ހުންނަ ސަމާލުކަމާ، އެ ޝައުގުވެރިކަމާ، އެ ބިރު ކުޑަކަން ހަމަ އަޅުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން އެބަދޭ. ހަމަ މިފަދަ ކުދިންނަށްޓަކާ ވަރަށް ހާއްސަ ފުރުސަތަކާ އެކީގަ ޝަހުމެން މި ސެގްމަންޓް ކުރިއަށް ގެންދާނެ. މި ސެގްމަންޓަށް ޑައިވެއް ޖަހާލަމާ؟ ޑައިވެއް ޖަހާލަމާ. މައްސަލައެއް ނޯންނާނެ. އެހެން އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެކީގަ މި ދެ ބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އެއްކޮޅު މި އިންނެވީ ޒޫނާ ނަސީމް، އިތުރު ތައާރަފަކަށް ހަމަ ޔަގީނުންވެސް ބޭނުމެއް ނުވާނެ، ކޯ ފައުންޑަރ މޫދު ބުޅާ ޑައިވް ސެންޓަރ. ދެން މި އިންނެވީ ޝިޒްލީން މުހައްމަދު، ޕްރޮޖެކްޓް ކޯޑިނޭޓަރ އެޓްމޮސްފިއަރ ފައުންޑޭޝަން. ދެ ބޭފުޅުންވެސް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ކޮބާ ޑައިވް ކުރާ ކަހަލަތޯ؟ ޑައިވް ކުރާ ކަހަލަ. ޑައިވް ކުރާ ކަހަލަ. ދެން ދެ ބޭފުޅުން އަޅުމެން ސްޓޫޑިއޯ މި ގެނައީ އިނގޭތޯ ކަނޑުން މި މި އެއްގަމަށް މި ގެނައީ އިނގޭތޯ، ހަމަ ވަރަށް މުހިންމު ވާހަކައެއް ދައްކަންވެގެން. އެއީ އެޓްމޮސްފިއަރ ފައުންޑޭޝަނުން 10 ކުދިންނަށް ޑައިވިން ދާއިރާއިން ހިލޭ ކިޔެވުމުގެ ފުރުސަތު ހުޅުވާލާފަ މިވަނީ. އެހެންވެ އެންމެ ފުރަތަމަ ވެސް ހަމަ ތައާރަފެއް ދެއްވާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް މި ކަމާ ބެހޭ ގޮތުން. އާދެ، މި އަޅުގަނޑުމެން ދިވެހިން ބިނާކުރަން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގެ ދަށުން ހުޅުވާލެވިގެން ދިޔަ ފުރުސަތެއް އެޓްމޮސްފިއަރ ފައުންޑޭޝަނުން. ދެން މި މުޅިން ހިލޭ އަޅުގަނޑުމެން ކޮށްދޭ ކަމެއް. މިކަމުގަ އަޅުގަނޑުމެން ނަގާނީ މިފަހަރު 10 ކުދިން. ދެން މިއަށް އެޕްލައި ކުރާކަށް އެންމެ ރަނގަޅު ކަމަކީ މީގަ ނުޖެހޭ އެއްވެސް އެކްސްޕީރިއެންސެއް ހުންނާކަށް. If you are 18، މޫދު ދެކެ ލޯބިވަންޏާ، ޑައިވް ކުރާ ހިތްވަންޏާ ހަމަ އަންނަންވީ، އައިސް ބައިވެރިވާންވީ. ދެން މި ކޯހަކީ ފުދޭވަރަކަށް އަގުބޮޑު ކޯހެއް. ދެން އަޅުގަނޑުމެން މި ހިލޭ ދެނީ ހަމައެކަނި ކޯހެއް ނޫން. ހުރުމާ، ކެއުމާ، އެހެން ހުރިހާ ހަރަދުތަކެއް އޭގަ އިންވޯލްވާ، ހުރިހާ ކަމެއް ފްރީކޮށް މި ހުޅުވާލީ. މި ޝިޒްލީން، ދެން އެހެންނަމަވެސް ހަމަ މި އަޅުމެން މި ފެށީ މި ފުރުސަތާ ބެހޭ ގޮތުން އެޓްމޮސްފިއަރ ފައުންޑޭޝަންގެ މީ ކިހިނެއް ފެށިގެން އައި ފައުންޑޭޝަނެއްތޯ؟ އެ ވަރަށް ބޮޑަށް އެނގެން މިހާރު ޝައުގުވެރި ވެއްޖެ. ކިހާ ހިސާބަކުން ފެށިގެން އައި ފައުންޑޭޝަނެއްތޯ؟ އަޅުގަނޑުމެން މި ވުޖޫދަށް އައީ 2021ގަ. އަޅުގަނޑުމެންގެ މެއިން ގޯލްއަކީ މި ކޮމިއުނިޓީއަށް އިމްޕެކްޓްފުލް ކަންތައްތަކެއް ކޮށްދިނުން. ބޮޑަށް ޓާގެޓް ކުރަނީ އެއްކަލަ ދިގު ދެމިގެންދާ ކަހަލަ ފައިދާތަކެއް ވާ، މީހުން ބިނާކުރުން، މި އެންވަޔަރަމެންޓް، އެޑިއުކޭޝަން، ހެލްތް، މިކަހަލަ ކަންތައްތައް ކުރަން. އަސްލު އެޓްމޮސްފިއަރ ކޯގެ އެހީތެރިވާ ބައި މި އެޓްމޮސްފިއަރ ފައުންޑޭޝަން. އެހެން އެހީތެރިވާ ބަޔަކީ އެޓްމޮސްފިއަރ ފައުންޑޭޝަން. އަމަލީ ގޮތުން އެކަން ތަންފީޒު މިކުރަނީ މޫދު ބުޅައިން. މި އަސްލުގަ އަޅުގަނޑު ވަރަށް އުފާވި އަނެއް އެޓްމޮސްފިއަރ ފައުންޑޭޝަނުން ރާއްޖޭގަ ހާއްސަކޮށް ޑައިވިން އިންޑަސްޓްރީއަކީ އެންމެ ފުޅާ އެއް އިންޑަސްޓްރީ. ހާއްސަކޮށް ދިވެހިން އަދިވެސް ހަމަ މަދުވެފަ އިން އިންޑަސްޓްރީއެއް މި. މި ދިވެހިން މޫދު ދެކެ ލޯބިވާ ދިވެހި ކުދިންނަށް މިކަހަލަ ފުރުސަތެއް އަސްލު ފައުންޑޭޝަނުން ހުޅުވާލަދިނުމަކީ އަޅުގަނޑު ބުނާނީ ހަމަ ރަނުގެ ފުރުސަތެކޭ. އެއީ އަނެއް ބައެއް ކުދިންނަށް މިހިންނަނީ އޭތި އަގުބޮޑުވެގެން ނުކިޔެވިފަ. އެކަމަކު އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ މި ފީލްޑުގަ މަސައްކަތް ކުރާނެ ދިވެހިން ހަމަ މަދުވެ. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑަށް ކޯލެއް ލިބޭ. އެހެންމަ ވަރަށް އުފާވޭ މިކަހަލަ ފުރުސަތެއް ދިވެހި ކުދިންނަށް ހުޅުވާލަދިނީމަ. ހާއްސަކޮށް ދިވެހި ކުދިންނަށް އަމާޒުކޮށްގެން މީގަ ހުސް ޑައިވިންއެއް ނޫން. މިސާލަކަށް މެރިން ފީލްޑަށް ދާން ބޭނުން ކުއްޖާވެސް ހަމަ ޑައިވިން ހަދައިގެން ގޮސް ލެބެއްގަވެސް މަސައްކަތް ކުރެވިދާނެ، މެރިން ލެބެއްގަވެސް. އެހެންމަ އެ މަގު އެ ފަހިކޮށްދިނުމަކީ އަސްލުގަ އަޅުގަނޑު ބުނާނީ ހަމަ ދިވެހި ޑައިވިން އިންޑަސްޓްރީއަށް ނޫނިއްޔާ ދިވެހި ޒުވާނުންނަށް ލިބުނު ވަރަށް ފަހި ފުރުސަތެކޭ. ޝިޒްލީން، ދެން މި ޒޫނާވެސް އެ ފާހަގަކޮށްލި ހަމަ ވަރަށް ޝައުގުވެރިވޭ، ވަރަށް ކޯލްތައް ލިބޭ ވާހަކަ. އެހެންވީމަ 10 ފުރުސަތު، މަދު ފުރުސަތެކޭ. މި ހުރިހާ ޝައުގުވެރި ކުދިންގެ ތެރެއިން ކިހިނެއްތޯ މި ކުދިން ހޮވުމަށް ނޫނިއްޔާ މި ފުރުސަތުތައް ދޭ އިރަށް ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ ސަމާލުކަން ދެއްވަނީ؟ ކިހިނެއްތޯ ހޮވާލާނީ މި 10 ކުދިން؟ ފުރަތަމަ އަޅުގަނޑުމެން ހަމައެކަނި ކަންޑިޝަންއަކަށް ލާފަ މިންނަނީ 18 އަހަރު ވުން. ދެން އޮބްވިއަސްލީ ފަތަން އެނގެން ވާނެ. އެއީ ކޯސް ފައްޓާއިރު ކުއްޖާ އެނގެން ޖެހޭނެ މޫދުގަ ކުޑަކޮށް އުޅެލަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ދެން ބަލާނީ ޑިސިޕްލިން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް އެ ވަކި ކަހަލަ ޑިސިޕްލިންތަކެއް ހުރެގެން ޑައިވް ކުރޭނެ. އަނެއްހެން ދެން އިންޓަވިއު ކުރުމާ، ސެލެކްޓް ކުރުމާ ދާނީ ބޮޑަށް ޒޫނާ. އެކަމަކު އަޅުގަނޑުމެން ވެސް އިންވޯލްވް ވާނެ އޭގަ. އަނެއްހެން އިތުރު ކަންޑިޝަނެއް އަސްލު ނެތް. ދެން އަސްލުގަ މި ކުދިން މި ނެރެނީ ހަމައެކަނި މަޖަލަށް ޑައިވް ކޮށްލާކަށް ނޫން. ވަރަށް ބޮޑު ޒިންމާދާރު މަސައްކަތެއް މަސައްކަތަކީ. ބޭރު ބައެއް ގޮވާ، ބޭރު މީހުން ގޮވައިގެން އާއްމުކޮށް މި ޑައިވް ކުރަން ޖެހެނީ. ނޫނިއްޔާ ކުޑަކުދިން ގޮވައިގެން ބަޔަކު ގޮވައިގެން އަޑިއަށް މި ދަނީ. އެހެންވީމަ އެޒް އަ އިންސްޓްރަކްޓަރ ނޫނިއްޔާ ޕްރޮފެޝަނަލެއްގެ ގޮތުން ހުންނަން ޖެހޭނެ ވަރަށް ރަނގަޅު ކޮލިޓީސްތަކެއް. މިސާލަކަށް އެމީހުން ގޮވައިގެން އަޑިއަށް ގޮސް ރައްކާތެރިކޮށް އެމީހުން މައްޗަށް ނެގުން މީގަ ބޭނުންވަނީ. އެކަން ކުރެވޭނީ ޒިންމާދާރު ކުއްޖަކަށް. އެހެންމަ އެ ހަމަ ވަރަށް ބޮޑަށް ބަލާނަން. ދެން ދެންމެ ޝިޒްލީން އަންގައިގެން ފެތުމާ މޫދުގެ ކަމަކަށް މި ތައްޔާރުވަނީ. އެހެންމަ އެ ކުއްޖާގެ ހުންނަން ޖެހޭނެ އެ ޑިސިޕްލިންއާ އެ ބައިބައިވެސް ހުންނަން ޖެހޭނެ. އެހެންމަ އެ ހުރިހާ ކަމަކަށް ހަމަ އަޅުގަނޑުމެން ބަލާނަން ސިލެކްޝަން ތެރޭގަ. މިހާރު ޓީވީ ސްކްރީނުން ބެލުންތެރިންނަށް ފެނިވަޑައިގަންނަވާނެ ޒޫނާ ކުރައްވާ ބައެއް މަސައްކަތް ދެއްތޯ. ހަމަ އަމަލީ މައިދާނުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުޑަކުދިން ވެސް އަޅުމެންނަށް އެބަ ފެނޭ. އަދި އެކި އުމުރުގެ މީހުން ވެސް ހަމަ މިކަމުގަ ހަރަކާތްތެރިވާތީ ފެނޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ތި ވިދާޅުވީ 10 ކުދިންނޭ ހޮވަނީ ދެއްތޯ. ދެން އޭގެ ތެރޭގަވެސް މިހާރު އެކި ކުދިން ފަސް އިނގިލި އެއްވަރެއް ނުވާނެ ދެއްތޯ. ދެން އިސްކަން ދެއްވަންތޯ ވަކި ހާއްސަ ހުނަރުތަކެއް ލިބިފަ ހުރި ކުދިންނަށް؟ އިސްކަން ދޭނަން. ދެން މީގަ އަޅުގަނޑު ބަލަން ކުޑަކޮށް ހަމަހަމަކޮށް ވެސް އަނެއް މިސާލަކަށް އަންހެން ފަސް ކުދިން، ފިރިހެން ފަސް ކުދިންނަށް ފުރުސަތު ދެވޭތޯ ވެސް ބަލާނަން. ދެން އަދި ވަރަށް ބޮޑަށް ހަމަ ބަލާނަން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އެބަތިބި އެޕްލިކޭޝަން ހުށަހަޅާފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ބަލަން މި ކޮމިއުނިޓީއަށް ކޮށްދޭ ކަމެއްވީމަ، ކޮންމެ ރަށަކުން ކުއްޖަކަށް ފުރުސަތެއް ދެވޭތޯ ވެސް އަސްލު ބަލާނަން. އެސް މީތި ބޭނުންވަނީ ބޮޑަށް އެ ހުރިހާ ރަށަކަށް މީގެ މަންފާ ކުރުން އަސްލުގަ ބޭނުންވަނީ. އެހެން އެގޮތަށް ވެސް ބަލާނަން. ދެން އޭގެ އިތުރުން ތަޖުރިބާއަކަށް އަނެއްހެން ނުބަލަން. އެކަމަކު އެ ކުއްޖާއަކީ މެޑިކަލީ ފިޓް ކުއްޖަކަށް އެބަ ވާންޖެހޭ. އެއީ ޑައިވިން ކުރަން އަންނައިރު މެޑިކަލް ކޮންޑިޝަނެއް ހުރެގެން ފަހަރެއްގަ މި ދާއިރާއަކީ އޭނައަށް އެންމެ ކަމުދާ ދާއިރާއެއް ނުވެ ހިނގައިދާނެ. ދެން މޫދަށް ރަނގަޅުވާންޖެހޭނެ. އަނެއް ސްވިމިން ޓެސްޓަކާ އެއްޗެހި ހަދުވާނަން ހަމަ މޫދަށް ރަނގަޅުވާ. އެއީ މީކީ އޯޕަން ވޯޓާ ހަދާލަނީކީ ނޫން. މި ހަދަނީ ޑައިވް މާސްޓަރ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ އޭނަ ވަކި ޓައިމެއްގެ ތެރޭގަ ވަކި ވަރަކަށް ފެތުމާ މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ހިމެނިގެންދޭ. އެހެންމަ ކޯހުގެ ތެރޭގަ، ޓްރޭނިންގެ ތެރޭގަ މި 3 މަސް ދުވަހުގެ ޓްރޭނިންގެ ވާހަކަ މި ދައްކަނީ. ކޮންމެ ދުވަހަކު އެކުދިން ފަތަން އެރުވާ މި ހުރިހާ ކަމެއް ހަމަ ހިނގަމުން ދާނެ. ދެން ފައުންޑޭޝަނުން ގެ ހިފާފަ އެކުދިން އެތާ އެ ބޭސް ކުރަނީ ވެސް އެކުދިންނަށް ފަސޭހައިން އެ ކަމުގެ ތެރޭ އުޅެން. އެ ވާހަކައެއް އެއްވެސް އެކްސްކިއުޒެއް ނެތި ގަޑިއަށް އައިސް ކާންދީ ހުރިހާ ކަމެއް ކޮށްދީފަ ބައިތިއްބާނެ. އެހެންމަ ވަރަށް ރަނގަޅު ޓްރޭނިންއަކަށް ވާންޖެހޭ މި ޓްރޭނިން. ޝިޒްލީން، ދެން މިކަހަލަ ބޮޑު ހަގީގަތުގަ މީގެ ކުރިން މި ދެންމެ ދެއްކި ވާހަކަ ވެސް ހަމަ ފާހަގަވެގެންދޭ. ވަރަށް އަގު ބޮޑުކޮށް ހަދަމުންދާ ކޯހެއް ނަމަވެސް ހަމަ ހިލޭ 10 ކުއްޖަކަށް މި ފުރުސަތު ލިބިގެންދަނީ. ތިކޮޅުން ވެސް ހަމަ ވަރަށް ބައިވަރު ފަރާތްތަކާ ގުޅިގެން ކަމަށް ގަބޫލު މި ކުރެވެނީ. މިވަރުގެ މި ކޯހެއް ހިންގޭނެ ނޫނިއްޔާ މިކަމަށް ތިބޭފުޅުން ހަމަ ކުރިއަށް ދާނެ. ކޮންކޮން ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކީގަތޯ ކުރިއަށް ތިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑުމެންގެ ޕާޓްނަރއަކީ މޫދު ބުޅާ، ދެން ހަމަ އެޓްމޮސްފިޔަރ ފައުންޑޭޝަން. ލައްބަ. ދެން ބައިވެރިވާން ބޭނުންވާ ކުދިންނަށް ސުންގަޑިތަކާ މި ޕްރޮސީޖަރ އޮތް ގޮތް ކޮންމެސް ވަރަކަށް ތިލަކޮށްދެވިދާނެތޯ؟ މިހާރު އަސްލު އިންނާނީ އަނެއް އީމެއިލް އެޑްރެސްއެއް ދީފަ އެއަށް އެޕްލިކޭޝަންސްތައް ފޯވަޑް ކުރަން. ދެން މިއަދު އަޅުގަނޑު ބަލާލިއިރު އެބަތިބި 40އަށް ވުރެ ގިނަ އެޕްލިކޭޝަންސް އައިސް މިހާރު. އަދި ދެން އެ ހުރިހާ އެއްޗެއް ޝޯޓް ލިސްޓް ކުރަން މި ޖެހެނީ. ދެން ސުންގަޑިއަކަށް މި އިންނަނީ 15 އޭޕްރީލް އެ ދުވަހުގެ 6 ޖަހާއިރަށް އަސްލު އެޕްލިކޭޝަންސްތައް. އެ އަޅުގަނޑުމެން ބޭނުން ހަމަ އޭގެ ދެތިން ދުވަސް ފަހުން އެކަން ފަށަން. މި އެއްވެސް މާބޮޑު ޑިލޭއެއް އަދި ހޮވިފަ އެއް އަހަރު ވަންދެން ތިބޭ އެހެންނެއް ނޫން. ހޮވޭ ކުއްޖާ ހަމަ، ހޮވޭ ކުއްޖާ ހުންނަންވީ ވެސް އަސްލު މި ދާއިރާއިން ނިކުންނަން. ވަރަށް ގިނަ ކުދިން އަޅުގަނޑުމެންނަށް ގުޅާފަ އެބަ ބުނޭ ކޮލެޖެއްގަ އުޅެމުން މި ކޯސް ހެދިދާނެހޭ. އަސްލު އެހެން ނެހެދޭ ސަބަބަކީ އަޅުގަނޑުމެންގެ އަމާޒަކީ އަސްލު މި ދާއިރާއަށް ކުދިން ނެރުން. އެހެންވީމަ އެ 3 މަސް ދުވަހުގެ ޓްރޭނިން ނިމޭއިރު ހަމަ ރަނގަޅު ކުއްޖާ ވަޒީފާއަށް ފޮނުވަން ވެސް ހަމަ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރާނެ އޭނަ ޕްލޭސް ކުރަން ރަނގަޅު ޖޮބެއްގަ. އެހެންމަ މިކަމަށް އަންނަން ވާނީ ހަމަ ސީދާ މިކަމުގަ އުޅޭ ހިތްވާ. އަޅުގަނޑުމެން ކުޑަކުޑަ ބޮންޑެއް ވެސް އެބަ އަޅުވަން އެ 2 އަހަރު ދުވަހު އިންޑަސްޓްރީގަ މަސައްކަތް ކޮށްލަން. އެއީކީ އަސްލުގަ ނުބުނަން އެޓްމޮސްފިޔަރ ފައުންޑޭޝަންގައޭ ނޫނީ މޫދުބުޅާގަ ވެސް ރާއްޖޭގެ ކޮންމެސް ތަނެއްގަ އޭނަ އެ ހުނަރު އެ ދަސްކުރި އެތީގެ ބޭނުން ހިފާށޭ. މިހާރު ކަމަކުނުދާނެ ދެއްތޯ އެހެން ކުއްޖެއްގެ ފުރުސަތު ގެއްލުވާލާފަ ދާއިރާ ނުނިކުންނަ ކަމަށް ވަންޏާ. އެހެންމަ އެކަމަށް ތައްޔާރުވެގެން އެޕްލައި ކުރާ ކުއްޖާ އެޕްލައި ކުރައްވަން ވާނެ. ދެން ފައްޓަން އަޅުގަނޑުމެން މީނީ ޓެންޓެޓިވްކޮށް 17 ނުވަތަ 18 އޭޕްރީލް. އެހެންމަ 3 ދުވަހުގެ ގެޕެއް އެ ވަންނަނީ އެ ދޭތެރެއަށް. ދެން އަޅުގަނޑުމެން ކަންތައްތައް ހަމަޖައްސާ އިރާދަކުރެއްވިޔާ ޑޭޓަށް ފެށޭތޯ ވަރަށް މަސައްކަތް ކުރާނެ. އެހެންމަ މާގިނަ ދުވަހެއްވެސް ނެތް. މާގިނަ ދުވަހެއްވެސް ނެތް. ދެން ޒޫނާއަކީ މި ދާއިރާގަ ހަމަ ވަރަށް ތަޖުރިބާކާރު މި ކަނބަލެއް. ހަމަ ގައިމުވެސް މި ޑައިވިން ދާއިރާ މޫދުއަށް މި އޮންނަ ލޯބި ހަމަ ގައިމުވެސް ޒޫނާގެ މި މޫދު ބުޅާއިން ވެސް އެނގެން އެބަދޭ. ދެން މި ދާއިރާއިން އަންހެން ކުދިން ދެންމެސް ފާހަގަ ކުރެއްވި ހަމަ ބޮޑަށް ބަލާނަމޭ ހަމަ އަންހެން ކުދިންނާ ފަސް އަންހެން ކުދިން ފަސް ފިރިހެން ކުދިން ހަމަ ހަމަ ފުރުސަތުތަކެއް ދެވޭތޯ. މިކަހަލަ މި ޒުވާނުންނަށް އަދި ހާއްސަކޮށް އަންހެން ކުދިންނަށް މިފަދަ ފުރުސަތުތައް ހުޅުވާލުމާ މެދު ކިހިނެއްތޯ ޒޫނާ ދެކެނީ؟ މި އަޅުގަނޑުމެން މި ޑައިވިން ދާއިރާއަށް ވަނީ މީގެ 32 އަހަރު ކުރިން ޕްރޮފެޝަނަލްސް ގޮތަށް. ރިސޯޓަށް ދިޔައިރު ހަމަ އެންމެ އަންހެނެއް މި އުޅެން ޖެހެނީ. އެކަމް މިހާރު އެ މަންޒަރު ތަފާތު ވެއްޖެ. މިހާރު ދާއިރު ފްރަންޓް އޮފީހުގަ ހަމަ ބައިވަރު ލީޑިން ރޯލްތަކުގަ އަންހެން ކުދިން އެބަ މަސައްކަތް ކުރޭ. އެ ވަރަށް ރަނގަޅު ކުރިއެރުމެއް. އެހެންމަ ރިސޯޓަކީ ސޭފް ތަނެއް ގޮތަށް ވެސް ބަލައިގަނޭ މިހާރު. ކުރީގަ އަންހެން ކުދިން ނުފޮނުވަން އުޅެނީ ބައެއް ބެލެނިވެރިންނަށް ހީވެފަ އިންނަ ނުބައި އެއްޗަކުން އަސްލުގަ. އަސްލުގަ މާލޭގަ މިހެން އުޅުމަށްވުރެ ރިސޯޓެއްގަ ކުއްޖަކު ބަލަހައްޓާ ގޮތް މާ ރަނގަޅުވާނެ. އެ ކުދިން ރޫމަށް ވެސް ވަންނާނެ، ގްރޫމިން ސްޓޭންޑަޑެއް އޮންނާނެ، ގަޑިއަކަށް އަންނަން ޖެހޭނެ. އަނެއްކާ އެ ކުއްޖާއަށް އެބަ އެކްސްޕޯސް ވޭ ބައިވަރު ތަފާތު ދާއިރާތަކާ މިކަހަލަ ބައިވަރު ކަންތައްތައް. އެހެން އަންހެން ކުދިން އަޅުގަނޑުމެން މިހާރު އެ ވިސްނުން ބަދަލު ކުރަން ވެއްޖެ އަންހެން ކުދިން ކުރަން ޖެހޭނެ ވަކި ކަމެކޭ. އެ ވިސްނުން ބަދަލު ކޮށްލަން އެބަ ޖެހޭ. އަންހެން ކުދިންނަށް އަޅުގަނޑަށް ވަންޏާ ކީއްވެތޯ އަންހެން ކުދިންނަށް ނުވާންވީ؟ ހަމަ އަޅުގަނޑަކީ ވެސް ހަމަ އާދައިގެ އަންހެނެއް. ހަމަ މި މަސައްކަތް ކޮށްގެން ކުރިއެރީމަ ހަމަ ކޮންމެ މީހަކަށް ވެސް ދެވޭނެ. އެހެންމަ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އަންހެން ކުއްޖެއް ވީމަ އޭނަ ޑެސްކް ޖޮބަކަށް ދާން ޖެހޭނެ ކަމަކަށް. އަނެއްކާ މިހާރު އެބަތިބި ވަރަށް ޕޮޓެންޝަލް ކުދިން. ހަމަ މިހެން ތަންތަނަށް ދިޔާމަ ފެނޭ ވަރަށް މޮޅު އަންހެން ކުދިން. އެހެންމަ އަންހެން ކުދިންނަށް މި ބެލެނިވެރިންނަށް އަސްލު މެސެޖް ދޭން ބޭނުންވަނީ ވިސްނުން ބަދަލުކޮށްދެއްވާށޭ، އަންހެން ކުދިންނަށް ފުރުސަތު ދޭށޭ މި ދާއިރާ. އަންހެން ކުދިންނަށް ވާނެ. ވާނެ. އަޅުގަނޑުގެ ދެން އޮތް ސުވާލަކީ ބެލެނިވެރިންނަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖް ތި ދެއްވީ. ދެން ޝިޒްލީން ވެސް މެސެޖެއް ދެއްވާނެ. ލައްބަ، މި ދާއިރާއިން އަސްލު ބޭނުންވޭ އެބަ ދިވެހިން މިކަހަލަ މާހިރުން. އެހެންވީމަ ހަމަ އެ ގެންނަން ބޭނުންވަނީ ހަމަ ޕޭރެންޓުންގެ އިންޕުޓް ވަރަށް ބޭނުން. ޕޭރެންޓުން އެ ދަރިން ބޮޑުކުރާއިރު ނޫނީ ނަސޭހަތް ދޭއިރު ނޫނީ އެމީހުންގެ ވިސްނުން އެ ހުންނަ ގޮތް ބަދަލު ކުރީމަ ހަމަ ގިނަ ކުދިން ނުކުންނާނެ މި ދާއިރާއަށް ދޯ. ނިކުންނަން ޖެހޭނެ. ޔާ. އަދި މި ވާހަކަތައް އިވިފަ ޝަހޫ ކަނޑަށް އޮންނަ ބިރު ފިލާފިތަން އެއްވެސް ވަރަކަށް އެކަމަށް ހަމަ މި އެކަމަ މި ވިސްނަނީ އެބަތަ ވަގުތުކޮޅެއް. އޯކޭ، އަދި ވަގުތު ވިސްނާނަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް އަޅުމެންނާއެކު މިކޮޅަށް ވަޑައިގެން އަޅުމެންނަށް ތި ދެއްވި މައުލޫމާތަކަށް. ދެން އުއްމީދަކީ ވަރަށް ކާމިޔާބު، ތިބޭފުޅުންގެ މި ޕްރޮޖެކްޓް ވަރަށް ކާމިޔާބު ވާނެ ކަމަށް. އަދި ޒޫނާ ތި ފާހަގަކުރެއްވި ފަދައިން އަންހެން ކުދިން މި ދާއިރާގެ މި ފުރުސަތުގެ ބޭނުން ހިފާ ހަމަ ކުރިއަށް ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް އެއްޗެއް އެޑް ކޮށްލެވޭނެ؟ އާދެ، އާދެ. މި އެކޮމެޑޭޝަން ހަމަޖެހިފަ އިންނާނީ ވިލިނގިލީގަ. އާދެ، ކޯސް ހިނގަމުން ވެސް ދާނެ ވިލިނގިލީގަ. އެހެން އެ ވާހަކަ ބުނެލީ. އާދެ، ކޯސް ހިނގާ ނުހިނގާ ގޮތް ބަލާލަން ފަހަރެއްގަ އަޅުގަނޑު ގޮސްދާނެ. ހަމަ ދުރުވަ މި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ދުރުވެ ބަލާލަން އެ ކުދިންގެ ތަމްރީންތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ.